އައްސަލާމް ޢަލައިކުމް. އީފާސް ވީޑިއޯ ޓިއުޓޯރިއަލްއަށް މަރުޙަބާ. މި ޓިއުޓޯރިއަލްގަ ކިޔާދޭނީ އީފާސް ލޮކްވުމުން ފޭސް ވެރިފިކޭޝަން މެދުވެރިކޮށް އީފާސް އަންލޮކް ކުރާނެ ގޮތް. އީފާސްއަށް ލޮގިން ކުރާއިރު، ތަކުރާރުކޮށް ނުބައި ޕާސްވޯޑް ޖެހިއްޖެ ނަމަ އެކައުންޓް ލޮކްވާނެ. މިގޮތަށް ލޮކްވެއްޖެ ނަމަ، އޮންލައިން ފޭސް ވެރިފިކޭޝަން މެދުވެރިކޮށް އަމިއްލައަށް އެކައުންޓް އަންލޮކް ކޮށްލެވޭނެ. އަންލޮކް ކުރުމަށްޓަކާ ފުރަތަމަ ލޮގިން ޕޭޖްގެ ތިރީގަ މިވާ އަންލޮކް ވިތް ފޭސް ވެރިފިކޭޝަން އޮޕްޝަންއަށް ކްލިކް ކޮށްލާ. އަންލޮކް ވިތް ފޭސް ވެރިފިކޭޝަންއަށް ކްލިކް ކޮށްލުމުން ތިޔަ ފަރާތުގެ ފޭސް ސްކޭން ކުރުމަށް ތައްޔާރުވަމުންދާނެ. އޭގެ ކުރިން މިކަންކަން ރަނގަޅަށްތޯ ހުރީ ޗެކްކޮށްލާ. ފޮޓޯ ސާފުވާ ވަރަށް އަލިކަން ހުރިތޯ؟ އައިނު، މާސްކް، ތޮފި ފަދަ ތަކެތި ނެގުމަށްފަހު މޫނު ރަނގަޅަށް ފެނޭތޯ؟ ކެމެރާ ހުރީ މޫނާ އެއްހަމައެއްގަތޯ؟ މިކަންކަން ޔަގީން ކޮށްލުމަށްފަހު ގޯ އަށް ކްލިކް ކޮށްލާ. ކްލިކް ކޮށްލުމުން ކެމެރާ ހުޅުވުމަށް އަންނަ ޕޮޕްއަޕްގަ އެލޯ އަށް ކްލިކް ކޮށްލާ. ކެމެރާ ހުޅުވުމަށްފަހު ސްކްރީންގަ ދައްކާ ކޮޅަކަށް މޫނު އަނބުރާލާ. ފޭސް ވެރިފިކޭޝަން ފުރިހަމަ ކުރުމަށް ނޫ ކުލައިގެ ފާހަގައިން ދައްކާ ދިމާލަށް މޫނު ރަނގަޅަށް އަނބުރާލުމަށް ސަމާލުކަން ދޭންވާނެ. ނޫން ނަމަ ފޭސް ވެރިފިކޭޝަން ފުރިހަމައެއް ނުވާނެ. ފޭސް ވެރިފިކޭޝަން ނިމުމުން އީފާސް އަންލޮކް ވި ކަމަށް ދައްކާނެ. އިތުރު މައުލޫމާތު ބޭނުންވާ ނަމަ، NCIT ހެލްޕް ޑެސްކް 1551އަށް ގުޅާލާ ނުވަތަ helpdesk@ncit.gov.mvއަށް އީމެއިލް ކޮށްލާ. ޝުކުރިއްޔާ.